오늘 음향 감독님 사고 나서 못 온다니까. 막내야. 네? 네가 그냥 음악 틀어. 저 한 번도 안 해봤는데요? 야, 우리 다 베테랑들이야. 알아서 맞춰줄 테니까 일단 틀어. 야, 공연 시작한다. 아이씨, 나 모르겠다. 먼저 와 있었구나. 먼저 와 있었구나. 잘 지냈어? 아, 이거 안 나. 주문 도와드리겠습니다. 아, 일단 뭐 나는 이걸로 줘요. 같은 걸로. 야, 임종혁, 너 이제 그만 사고 치고 형 밑에서 회사 일 좀 도와. 누가 형이래? 첩의 자식 주제. 종혁아, 아버지, 회사 자본 나한테 넘기기 전까지 나한테 이래라 저래라 하지 마. 너 정말 알았어. 김 변호사님한테 전화하면 되는 거지? 국제 전화인가 봐. 문자야, 문자. 이제 됐지? 그걸 내가 어떻게 믿어? 나도 내 변호사 따로 불렀어. 변호사만 도착하면 형의 시대는 이제 끝이야. 아, 오셨네. 가셨네. 주문하신 요리 나왔습니다. 아, 맞다. 우리 집에 있는 니네 엄마 있잖아. 내가 나가라고 했다. 뭐? 언제까지 빌부터 살 순 없잖아. 자식이! 어쭈, 나를 때려! 이씨! 아니 손님, 의자를 이렇게 발로 차시면 어떻게 합니까? 아이 참. 아유, 꼴 좋다. 손님 의자는 두고 가셔야죠. 아, 예. 손님 괜찮으세요? 손님 아니 선생님 제 의지가 아니라요. 영어 끝내야 될 것 같아요.